네, 제 당직 근무를 쓰고 오늘 도암산을 다시 찾았습니다. 새소리, 바람소리. 네, 다람쥐도 보이고. 오늘 어제 당직 근무로 인해서 기가 빠진 그 기를 보충하기 위해서 도암산에 다시 왔습니다. 바람 소리도 좋고 새 소리도 좋고 좋네요. 모수동 화장실이 보이네요. 네, 저쪽은 약수터, 이쪽은 불국사 주차장 쪽입니다. 바람 소리가 좋습니다. 등산로도 좋고 바람 소리도 좋고 모든 나무들이 녹음이 우거져서 멋지네요. 올 햇빛이 다소 뜨겁네요. 이파가 지나서 그런 건가요? 한적하니 좋군요. 개미도 보이고 새소리는 계속 짹짹짹. 지금 도암산 주차장까지 한 절반 정도 지났습니다. 예, 경치는 내려올 때마다 올라갈 때가 더 멋지네요. 힘든데 카메라로 촬영하기가 쉽지 않네요. 근데 정말 좋은 거는 바람 소리. 뭔가 사람들한테 아이고 일주일 동안 고생했수, 여기서 모든 스트레스는 다 날리고 집에 가서 다들 편히 쉬세요 라고 손짓하는 바람 소리 같기도 하고요. 덥기는 한데 바람이 부니까 시원하네요.
바람 소리는 좋은데 계단이 많군요. 길은 잘 보이는가요? 길도 좋지만 좀 전에도 말씀드렸듯이 바람 소리가 모든 힘들고 어려운 일들, 스트레스는 토암산에 다 놔두고 가세요 라고 저한테 이야기하는 것 같네요. 그래서 저도 원래 지난주, 이번주 힘들었던 모든 일들을 산에 남기고 가렵니다. 날씨가 좋아서 정말 기분이 좋습니다. 딱 하나 안타까운 것은 오랜만에 다시 올라오다 보니 체력도 딸리고 숨이 가쁘네요. 정말 체력 달리는 즐거움을 다시 한번 느끼는 하루군요. 예, 오늘 다람쥐만 3번째 봤네요. 덥다. 저기 벤치에 쉬고 올라가고 싶긴 한데 저는 보통 올라오면 쉬진 않습니다. 쭉 올라갑니다. 내려올 때는 몰랐는데 올라갈 때 등산로나 산 주변에 나무들도 새들도 더 자세히 볼 수 있네요. 요즘은 뭐든지 빨리 다람쥐 4번째군요. 다람쥐 친구. 오늘 다람쥐 친구도 신이 났네요. 안녕. 정말 이제 봄이 지나가려 하고 이제 여름이 서서히 다가오는 것 같군요. 오, 다람쥐 친구 5번째. 오늘 다람쥐 친구만 5명 봤네요. 대단히 성공한 하루였습니다.
서서히 끝이 좀 보이네요. 역시 빠름보다는 느림의 이야기 잘 이해되고 느껴지는 하루였습니다. 예, 나비 친구도 보이네요. 하얀 나비.